তইলে যে পদ্ধতি লইলে শান্তি ফাইবা হইয়্যে, পদ্ধতি লওয়া ফরিবো। আর না সরকার যাইবো আইবো দে, দেশ শান্ত হবে না। ঠিক কিনা না? রাষ্ট্রপতি, সেনাপতি, বিচারপতি, পীর সাব, বুজুর্গ, মুহাদ্দিস, মুফতি, এইগুন আল্লাহর বরকতে। আল্লাহর দরবারত এইগুন সহ, আঁই সহ, বেগ্গুনর নাম রাখতো বেডা। ঠিক না বেঠিক? যেতন খাবাই খাইবা, নইলে মরি চাট্টা। ঠিক কিনা না? মানুষ তো কফন চুরি করে। কি চুরি করে দে? মানুষ দাফন গইজ্জে, আই ফেলাইয়্যে, উঠিয়ে কাফন নান চুরি গরি নিয়ে গই। বেগ্গুনে জানে, হনে চুরি করে, আতে ফাতে ধরি ন ফারে, বেশি চালাক। এইল্লা হতা আছে না নাই? বেগ্গুনে বদদোয়া গইত্তে গইত্তে আরেকদিন ইতে মরি গেইয়্যে। মাইনষে হয়, আলহামদুলিল্লাহ, এদিন কফন থাইবো। মরি গেইয়্যে আর ইতে কফন চুরি গরার দায়িত্ব ইয়ান লইয়্যে দে ইতার ফোয়ায়। লইয়্যে দে। ফোয়ায় বিয়ায় কফন চুরি গরে। ওই লাশর কেল বেলাই উগ্গো ফেরাকও মারি দে। দেশত্তু ওরা ধরি ন ফারে। বেগ্গুন হদা দস্তর বালা আছে। ফেরাক্কো ন মাইত্তো, ইতে তো জলই মারি দের। ঠিক না? বেগ্গুনে বাইজ্জে গেলে ইতে মারি ফেলে। বেগ্গুন হদে আলহামদুলিল্লাহ, আর হনো অসুবিধা অইতো না। এহন দায়িত্ব লইয়্যে দে ইতার ফোয়া। ইতে কাফন চুরি গরে, ফেরাকও মারি দে, ঠেং এক্কান হাডিয়েরে লই যাগই। বারবার চোরাইয়া বদলের দে, দেশ অশান্তির মিক্কে বেশ যার। ঠিক না? বারবার সরকার বদল হবে, সরকার ইবা বাঁচতো না। শান্তি পাবে না, শান্তি ফাইবার লাই শান্তির মালিকে যে পদ্ধতি দিয়ে ব্যবহার করিব। ঠিক না? অনরা ফত ধরি হইও, আঁরে ধর্ম লই ন হইও, আঁরে ধর্ম লই হইলে বড় আলেম অকলে কি হইবা? আঁই আইস্যি দে এক্কান কারণে, অনরা বেগ্গুনে যা গুনা গইজ্জো, ইয়াত্তুন বড় গুনাগার আঁই। আঁই আঁরে চিনি। মরিবার টাইম আই গেইয়্যে, সম্মুখে আল্লাহর লগে আঁই পর্যন্ত ডর লাগে। অনরার ফত ধরি দোয়া চাই, আল্লাহ পাকে আঁর জীবনর গুনা মাফ গরক, আল্লাহর লগে দেখা গরিবার আল্লাহ সুযোগ দক, আমিন। আঁই তোরার লাই দোয়া গইজ্জুম, আল্লাহ তোরারে উজ্জ্বল, শান্তিময়, দীর্ঘ, ইমানি হায়াত, স্বাধীনভাবে চলিবার হায়াত আল্লাহ দান গরক, আমিন। হনো গুনাগার দেইলে ব্যক্তিরে ঘৃণা ন গরিবা, গুনা ইয়ানরে ঘৃণা গরিবা দে। হনো পাপী দেইলে পাপীরে ঘৃণা ন গরিবা, পাপ ইয়ানরে ঘৃণা গরিবা দে। হনো দোষী দেইলে ব্যক্তিরে ঘৃণা ন গরিবা, দোষ ইয়ানরে ঘৃণা গরিবা দে। ইয়া ব্যক্তি ইবা, গুনাগার ইবা, পাপী ইবা, মেড ইন আল্লাহ, যেন আঁরে বানাইয়্যে, ইবারেও আল্লাহ বানাইয়্যে। ঠিক না? আঁরে যে মা বাপে জন্ম দিয়্যে, ইবারেও দিয়্যে। মানবতার দিক দিয়ে ইবা আঁর সমান। তবে চরিত্র খারাপ, ইয়ান ঘৃণা গরো। তুঁই বালার থাকো, ইতারে আস্তে আস্তে বুঝো। ঠিক কিনা? মানুষরে ঘৃণা ন গরিবা। আজিয়া মানুষ ইবা গুনাগার। তুঁই এনে যা তাকে দিবা, হেদায়েতর মালিক আঁই না আল্লাহ? ডঁর গরি হঅ। আজিয়া মানুষ ইবা গুনাগার, খালি আঁত্তুন বড় নেককার ফারে না ন ফারে? ফারে না ন ফারে? হেদায়েতর মালিক কে? দুনিয়ার গুন্ডা বেগ্গুন এক ফাল্লাত ধরো, মাদারি টুনি বেগ্গুন এক ফাল্লাত ধরো। ওমর ফারুকর মতো মাদারি হবে না। ওমর ফারুক একজন, তামাম পৃথিবীর মাদারি বেগ্গুনত্তুন মারা। ইয়া, অইন্য মাদারি অনে সাধারণ সাধারণ মানুষ মারিয়েরে মাদারি। ওমর ফারুক মাদারি গইত্তো যাবে বিশ্ব নবীরে, যিবা ন অইলে দুনিয়া ন অইতো। ঠিক কিনা? দুনিয়ার গুন্ডা বেয়াগ্গুনে ফাল্লা ধরো, ওমরের মতো মাদারি হবে না। ওমর একাই সেরা মাদারি, যে নবী ন অইলে দুনিয়া ন অইতো, এবার হল্লা লইবার লাগি। হেদায়েতর মালিক কে? ওমরর হাম ইয়ানরে আঁই ঘৃণা গরি। তবে ব্যক্তি ওমররে আঁই ঘৃণা গইত্তাম ন, আল্লায় বানাইয়ে দে, আল্লায় হায়াত দিয়ে দে, আল্লায় খাবার দে। ঠিক না? আঁর বাফে জন্ম দিয়ে দে, আম্মা গর্ভত রাইক্কে দে। এতল্লা আঁই ঘৃণা গইত্তাম ন। ওই গেইয়ে দে নবীর হল্লা লইতো। তুইও খেলিবি ওডা, আঁইও খেইল্লুম। ফাইনাল খেলার মালিক কে? ফাইনাল খেলার মালিক কে? গেইয়ে দে নবীর হল্লা লইতো। এরে ভাইয়ে, নবীর হল্লা লইবার আগে নিজর হল্লা নবীর আতত দি ফেলাইয়ে। সুবহানাল্লাহ। আলহামদুলিল্লাহ। আল্লাহু আকবার। লা ইলাহা। হেদায়েতর মালিক কে? নিজর হল্লা দি ফেলাইয়ে। যাইবার সময় সেরা মাদারি, আইবার সময় ওমর ফারুক এমন ইমানদার অইয়ে দে, তামাম দুনিয়ার ইমানদার এক পাল্লাত ধরো, ওমরের সমান হবে না। ঠিক কিনা? হেদায়েতর মালিক কে? বুখারী শরীফের হাদিস, لو كان بعدي نبيا لكان عمر بن الخطاب رضي الله تعالى عنه نبي। রসুলে ফরমান, আঁর ফরে নবী আইস্তো ন নতুন ভাবে, পুরান নবী আইবো। ঈসা নবী পুরান নবী আইবো দে, নতুন নবী হবে না। নবুয়তি দরজা বন্ধ। নবুয়তি দরজা যদি চালু থাকতো, নতুন নবী যদি অইতো, আঁর বাদে ফইলা নবী ওমর ফারুক অইতো। ঠিক কিনা? অথচ ওমর গেইয়ে হল্লা লইবার লাগি। ইতুগ্গো সওয়াল থাই যার গই। ইতুগ্গো সওয়াল থাই যার গই। রসুলে হঅদে আঁর বাদে নবী অইলে ওমর অইতো। অথচ রসুলুল্লাহ ওমরত্তুন বেশি আপন অইলদে আবু বকর সিদ্দিক। ঠিক না বেঠিক? তার বাদে নবী অইলে আবু বকর অইবো, এন হঅন আছিল। আঁর বাদে নবী অইলে ওমর অইবো, এনকা হইবো। ইয়ান আঁরার সওয়াল। তার জবাব, হয়তো শব্দ খেয়াল গরো, আঁর বাদে নবী অইলে, বাদে শব্দ ইবা ওমরর লাই ব্যবহার গরিত ফারে দে। ইবা আবু বকরর লাই যদি ব্যবহার গরে, আবু বকরর মন ফাড়ি যাইবো। আঁরে কেনে বাদে, আঁর বাদে শব্দর মধ্যে আঁর নাম কেনে হইবা? আঁই তো অনে নবী অইবার আগে, নবী অইবার ফরে, একলা, বাড়িত, সফরত, সর্ব অবস্থায় আমি আবু বকর আপনার সাথী। ঠিক কিনা? আঁর বাদে শব্দ অইলে ওমররে হইত ফারিবো দে, আবু বকররে হইলে মন ফাড়ি দিবো। ইবা নবীর সাথী। ঠিক কিনা? জুনাইদে বোগদাদি, বেগ্গুনে হঅ রহমতুল্লাহি। জুনাইদে বোগদাদি রহমতুল্লাহ হইলে, ইবার লাভ না আঁরার লাভ? আঁরার লাভ, আঁরা জাত দৌড়ি দি। ও আল্লাহ, তোঁয়ারে মহব্বত গরি, তোঁয়ারে মহব্বত গরি না আল্লাহর ওলি জুনাইদ, ইবারে মহব্বত গরি, এন হইয়ারে জাত দৌড়ি দি। আল্লাহ, আঁরা বেগ্গুনে রহমতুল্লাহ হইলে, জুনাইদর দাম বাড়িবো দে ন, বেগ্গুনে গাইল দিলে, ইবার দাম হমিবো দে ন, তো আঁরা আল্লাহওয়ালার পক্ষে থাকি দি, নিজে জাত দৌড়িব আল্লাহ। ঠিক কিনা? গোটা দুনিয়ার মানুষ বেগ্গুনে যদি এবাদত গরে, আল্লাহর দাম বাড়িবো না? ন মাতর কা? হনো কেউ যদি এবাদত ন গরে, আল্লাহর দাম হমিবো না? আল্লাহ এত্ত ফেত্ত দিবি না, তোর এবাদতর দাম বাড়িবো, নইলে হমি যাইবো। আল্লাহ এত্ত ফেত্ত ন, তোর এবাদত ফরজ গইজ্জে কা, ইনকা আল্লাহর দাম বাড়াইবার লাই, না জাত তুলিবার লাই? আবার হঅ। এবার হইলে বদারা বনেকা ববখশদ করিম। নেককারর উসিলায় বদকারও আল্লাহ কবুল গরে। ঠিক না? জুনাইদে বোগদাদি ডাহাইতর সর্দার, আমি এরে আঁরা ঘৃণা গরি। অনরা বর্মাইয়া মানুষ, কে কে রোহিঙ্গা হয়, ইন এরে বাংলাদেশত ইয়ান বর্মার মধ্যে ভাগ। আঁই জানি দে এক আল্লাহ বানাইয়ে দে, এক বাফে জন্ম দিয়ে দে, এক মায় গর্ভত রাইক্কে দে, ঘৃণা করা যাবে না। আর অনরা দে আমরা প্রায় মানুষ নেককার, দিনদার, মুত্তাকি, পরহেজগার। তবে এক্কান হতা খেয়াল রাখিবা। দুই চাইর জন অইলেও হনকিয়ে সুযোগ ফাইলে দোষ ন গরিবা, দোষ গরিবে তুঁই, একে নষ্ট গরে, হষ্ট ফাইবে সবাই, বেগ্গুনর বদনাম অইবো, এত পুরা জাতির গজব তোর মাথার উঅরে আইবো। ঠিক কিনা না? কষ্ট লাগে। জুনাইদে বাগদাদি ডাহাইতে সর্দার। মসজিদ ফুরাইয়া মানুষ, এরে জুনাইদ বাগদাদি যাইয়েরে কাতারত বইস্যে। কি মাইনষরে দেহাইবাল্লাই গইল্যে, নাকি আল্লার ডরে আইগ্যে আল্লায় জানে, মনর হবর আল্লায় জানে। মসজিদ ফুরাইয়া মানুষ, জুনাইদ বাগদাদি যাইয়েরে বইস্যে গই এরে কাতারত। বাদে উডানত্তুন মানুষ উগ্গা ডাক দিয়ে, অবা মসজিদ ফুরাইয়া মানুষ যারা আছো, সবচাইতে বড় গুনাগার হন আছো, বার আইয়ো। অবা এক্কান বেশি না ন? খেয়াল গরন হতা। সবচাইতে বড় গুনাগার যিবা, ইবা বাদ দিয়ে। মানুষ বেগ্গুনে হয় দে, আঁরার মসজিদত অইলেও গল্লি, এন গরিবে না, এন গরিবে না। আঁরার মসজিদত অইলেও গল্লি, তুই তাই তো বারে, হন গুনাগার তোঁয়ার দোলা। বেগ্গুনে ইতারে গাইল দের, ইবা যুক্তিসঙ্গত গাইল। জুনাইদে বাগদাদি যুক্তি মুক্তি বাদ দি, দুঁরি আই গিয়ে বারে। জুনাইদে বাগদাদি আইয়েরে হয় দে, অনে কি হইলাম দে? হয় দে মসজিদ ফুরাইয়া মানুষ বেশি বড় গুনাগার, হন আছি ইবারে রাখি দি। হয় দে আঁই অইলাম দে দুনিয়ার সেরা গুনাগার, আঁর নাম জুনাইদ, আঁই ডাহাইতর সর্দার, অনরা হষ্ট অইলে মাফ গরি দিবা, আঁর হেদায়েতল্লাই দোয়া গরিবা, আঁই বড় গুনাগার, আল্লারে মুখ ফিরাই দেহাইয়ুম ডর লাগে। হবর ইয়ান ফাইয়্যে শিবলিয়ে নোমানি। ইবা কিতাবত লেখি দিয়ে, আয়াত হল দি দি। শিবলিয়ে নোমানি লেখে, اس چیز نے جنید کو جنید بنا دیا۔ জুনাইদরে আল্লায় দুনিয়ার সেরা ওলি বানাইয়্যে কা, নিজরে গুনাগার হই কান্দি দি। ঠিক কিনা না? ইয়ার বড় অভ্যাস, আঁই হাবিল, আঁই দুয়ারি, তোর দশায় অইলে গিয়ে দা। ঠিক কিনা না? রিজিকর মালিক কে? রিজিক হয় কারে? اسم لما يسوقه الله تعالى إلى الحيوان فيأكله حلالا كان أو حراما. ইন বাংলা হইবার টাইম নেই। রিজিক কারে হয়? সওয়াল হলে, আঁরা বাঙালি অলে মধ্যে মধ্যে অইলে আল্লাত্তু হুনছি, তো বাংলাদেশ গরিব ক্যা? আমেরিকা, রাশিয়া তো আল্লার নামও ন জানে, তো সেরা ধনী ক্যা? সওয়াল ফরে না ন ফরে? মালিক কে? আঁরা খুঁজি ন জানি দে, হম ফাই the, ইয়ান আইতারা হইলাম। তো মধ্যে মধ্যে অইলে তো হুনছি, তো আঁরা গরিব ক্যা? উতারা তো নামও ন লয়, দেশ ক্যা? তার জবাব, মার্ডার কেসর আসামি অমুক তারিখত ফাঁসি, বিচারকে হই দিলে কে খাইতো তার খাবাই দে। ঠিক না? রাশিয়া আমেরিকা বানাইয়ে দে হনে? ন মাতর কা? এই হায়াত দিয়ে দে হনে? খাবার দে হনে? আল্লার বেয়াগ্গিন ভোগ গইল্যো, আল্লাহ ও ন চিনে। এতলে জাহান্নামত যাইবো, ফাঁসি অইবো। তা আল্লাহ বিচারকে হই দিয়ে দে, কি খাইতো চার খাবাই দে। ইতারা হয় দে আঁরা কুচ্চা খাইয়ুম দে, খাইলো। হচ্ছপ খাইয়ুম দে, খাইলো। কেঁড়া খাইয়ুম দে, খাইলো। ব্যাঙ খাইয়ুম দে, খাইলো। কুত্তা খাইয়ুম দে, খাইলো। আঁস খাইয়ুম দে, খাইলো। খাইলে গুদ দে খাইবে না। ঠিক না বেঠিক? এই মার্ডার কেসর আসামি ফাঁসি অইবো, কি খাইতো চার খাবাই দে। আর হাদিসত আছে, الدنيا سجن المؤمن وجنة الكافر। দুনিয়া ইমানদারর লাই কারাগার, দুনিয়া ইমানদারর লাই কারাগার। আর আল্লারে ডাকি দি, তবে আল্লার হক আদায় গরি ন ফারি। এতলে 3 মাইস্যা জিয়ল, দুনিয়া আঁরার লাই জিয়লখানা। ঠিক না? জিয়লখানার জাগা ছোড, ইমানদারর জাগাও ছোড। আঁরা জাগা সব নিজর গান্ডে বার গরিবা, আইল ঠেলন হারাম, সিমেন্ট ঠেলন হারাম, মিথ্যা মামলা হারাম, মিথ্যা সাক্ষী দেওয়া হারাম, ঠিক কিনা? ডঁর গরি মাতন না। যিয়নর জাগা চলো, আঁরার জাগা চলো। ওইয়ন বইন ফুত ফাঁসি অইবো, ইতারার লাই আইল ঠেলন হালাল ন অইবো, রাষ্ট্র তো দখল গরন হালাল, ঠিক কিনা? ডঁর গরি মাতন না। ও খাইলত দে। খাইলত দে। ঠিক না? ইয়ার দলিল শোনো না। আমেরিকাত্তে বলে অস্ত্র বেশি, এরা বলে সৈন্য সেনা বেশি, ইতারাত্তে টিয়া পয়সা বেশি। ওরে বাপ রে বাপ, আমেরিকা পরাশক্তি। এতল্লাই যেডে যেডে মুসলমান পায়, কলা কৌশলে মুসলমান মারে। এই গাজার মধ্যে হাজার হাজার নারী পুরুষ মারছে। বাইতুল মুকাদ্দাস, ইসলামর প্রথম কেবলা, বেইজ্জত গরে। গোটা দুনিয়া চেষ্টা গরি চাইয়ে, যুদ্ধ বন্ধ গরাই ন ফারে। তারা বুঝিলাম যে আমেরিকা পরাশক্তি, আল্লাহ কেন ন ফারের দে আল্লাহ, আল্লাহ কেন ন জানের দে আল্লাহ, আল্লাহ হইলে যার গই ন গরিস। তুইও খেলবি, আমিও খেললাম, ফাইনাল খেলার মালিক কে? আল্লাহ ন ধরে, ন ধরে, ন ধরে, ধরলে আল্লাহ ন ছাড়ে। ঠিক কিনা বল? আল্লাহ তোরে ডরার দে ন, আল্লাহ হইন ন ফারে দে ন, তো আদিয়ে ন ধরের কা, তুই বন্দা তওবা গরিয়েরে ফিরি আইয়ো, ছাড় দে। ঠিক কিনা বল? যে আমেরিকার সামনে কেউ টিই ন ফারে, পরাশক্তি। ও মা, হতা নাই, বার্তা নাই, যে নিয়াস টানিয়েরে বাঁচি রই, নিয়াস ফেলাইয়েরে বাঁচি রই, বাতাস দিয়েরে বাঁচি রই, এই আমেরিকার বাতাস বেয়াগ্গিন আগুন। ঠিক না বেঠিক? ফানি আনিয়েরে মারে, ফানি যত মারে, এত পেট্রোলর নাম আগুন বাড়ে। ঠিক না বেঠিক? ইয়ার বাদে আবার শুনি মেডিসিন রইয়ে তো আগুন বাইরে। তেরার নাম বাবাজি, নোয়াজিবে আমেরিকার প্রেসিডেন্ট অইয়ে, ইবার নাম বলে ডেরাম। ইবার নাম? ন মাতর কা? ফরি গিয়ে দে ইবার নাম বলে বাটেন। ইবার নাম? ইয়ার নোয়া ডেরাম দিবে, শিবে হয় দে, আমি বলে দিলাম, ফিলিস্তিনের উপরে যুদ্ধ আর চলবে না, আমি যুদ্ধবিরতির ঘোষণা করলাম। এতদিন বাদে যুদ্ধবিরতির ঘোষণা, এতদিন গোটা দুনিয়া হয় না পারলি, ইয়ান করে না। বুঝা যার, পরাশক্তি ফরি গিয়ে, আসল শক্তি আল্লাহর পরিচয় পাওয়া গিয়ে। ঠিক কিনা? উঠতে বসতে, আরো জোরে জোরে হও, বাইজ্জে মারি দিলেই নাই। উঠতে বসতে, চলতে ফিরতে, ডানে বামে ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। সামনে পিছনে, উপরে নিচে, জাহিরে বাতিনে, মুখে বুকে ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। সিজদা করব না গায়রুল্লাহ, সিজদা করব না গায়রুল্লাহ, সিজদা করব এক আল্লাহ। ইবার ন তুলি, আবুল বুলিয়া খাবে রায় দিত না। সিজদা করব লা ইলাহা, লা ইলাহা। আর একটা কথা বুঝতে করি, প্রত্যেকের জন্মদাতা বাপ দুয়া না উগ্গা? আবার হ। বাপ দুয়া হইলে যার উগ্গা, উগ্গা হইলে সব। ঠিক না? যার উগ্গা হইলে সমাজর জাগা নাই। বেয়াগ্গুনর বানাইন্যা আল্লাহ দুয়া না উগ্গা? বাপ দুয়া হইলে যার উগ্গা, বানাইন্যা দুয়া হইলে বেঈমান। যার উগ্গা হইলে সমাজর জাগা নাই, বেঈমান হইলে বেহেশতর জাগা নাই। আঁরা জাহান্নামত যাইবার রাজি আছি না? তাহলে আঁরা যার উগ্গা অইয়ুম না সৎ অইয়ুম? ফোয়া দুয়া না উগ্গা? বাপ দুয়া না উগ্গা? আঁরা বেঈমান অইয়ুম না ইমানদার? বানাইন্যা দুয়া না উগ্গা? ইবার নাম হ। এহন আঁই এক্কান হতা ফুছার গইজ্জুম, বেয়াগ্গুনে এক্কান জোয়াব দিবা। গোটা দুনিয়া অত্তর অইলে তোঁয়ারে রদ গরি ন ফারিব। আঁই হইয়ুম দে আল্লাহ হারে হয়? বাইত্যে জোয়াব দিবা দে, যিবা আঁরে বানাইয়ে। আল্লাহ হারে হয়? আঁরা ন হই, আঁরা চলবে না, দল চলবে না, পার্টি চলবে না, দাপট চলবে না, অস্ত্র চলবে না। খবরদার, ব্যক্তিগত ইমান লাগবে। ঠিক কিনা বলো? দল চলবে না, ব্যক্তিগত ইমান লাগবে। আর বাদামে ধার করাইবো, বাদাম নিজে ফারাইবো যে গ্যারান্টি নাই, তোর হ্যান্ডেল ভার করাবে। ঠিক কিনা বলো? আঁই বলে, আঁই বলে দল নই, আঁই যে বেহেস্ত যাইয়ুম, আমার গ্যারান্টি আছে? আর কোনো গ্যারান্টি নেই। নিজস্ব ইমান লাগবো। ঠিক কিনা বলো না? হেদায়তর মালিক কে? আল্লাহ। যিতুরে আলি হেদায়ত গুরু ওয়ারো দে। নদ্দুর আলী বসলা বুজ্জর দে। ঠিক না? যে ফোয়ারে দিয়ে হেদায়ত, ফোয়াইবার নাম হ। كما صليت على، كما باركت على ইব্রাহিম পয়গম্বর, ইমানদার জাতির ফিকিরা। ঠিক না বেঠিক? ডঁর গরি মাতো না। ইবার আল্লাহ হেদায়ত দিয়ে। ইবার বাফ অইলদে আজর, আজর, অগিনি পূজক। আগুন পূজা গরে। ইন লাম্বা হইবার টাইম নাই তো, এক বছর কি? কোরআন শরীফত আছে, لئن لم تنته لأرجمنك واهجرني مليا। আজরে ফোয়া ইব্রাহিমরে হদ্দে, ওরে তোরে জন্ম দিয়ি আঁই, আঁই আগুন পূজা গরি, তুই আল্লাহ আল্লাহ হর ভাই তোরা। বাফে হদ্দে ইব্রাহিমরে, لئن لم تنته لأرجمنك, আল্লাহ আল্লাহ ইন বাদ দে, নইলে ফাত্তর বানাইয়ুম আঁই তোরে। واهجرني مليا, আর ঘরত্তুন বাইর গরি দিয়ুম আঁই। এই তো সবর ল। তই ইমানদারে জঙ্গিবাদ গরেদ্দে ন, বাফ অইয়েরে ফোয়ার লয় জঙ্গিবাদ গরেদ্দে বেঈমান। বুঝা গেল ইসলাম জঙ্গিবাদর ধর্ম ন, কাফেরর জঙ্গিবাদর ধর্ম। ঠিক কিনা না? মানে ইমানদারে বেঈমানরে মারেদ্দে, ইমানদারে বেঈমান মারেদ্দে, না বেঈমানে ইমানদার মারেদ্দে? বেঈমানে, হদ্দে তোরে ফাত্তর মাইজ্জুম, ঘরত্তুন বাইর গরি দিয়ুম। আর যদি আঁর বাফে হইতো, ওরে আজি লিখিয়া, তুই হন মৌলভী অইতে, হন আল্লাহ আল্লাহ গরতে, আঁই ঘরত্তুন বাইর গরি দিয়ুম। আঁর বাফে যদি হইতো, আঁই যুক্তিবাদী বক্তা, আঁই হইতাম দে, আঁরে জন্ম দিস কেডা? আজি লগে সবক ন লইও। ইব্রাহিমরে বাফে যেত্তে ঘরত্তুন বাইর গরি দে, ফাত্তর মারে। ইব্রাহিমে কি বাফর লয় কি ব্যবহার গইজ্জে? এই জানো। قال سلام عليك। আব্বু, আসসালামু আলাইকুম। অনে আঁরে জন্ম দিলেন, ঘরত্তুন নিয়ারাইত ফারিবেন, ফাত্তর মারিত ফারিবেন, অনত্তু অধিকার আছে। আঁই অনর মাধ্যমে দুনিয়া দেখ্যি দি, এতল্লাই অনর শান্তির কামনা আঁই ইব্রাহিমে গরির দি। ঠিক কিনা? ডঁর গরি মাতো না। বুঝা গেল, কাফের জঙ্গিবাদী, ইমানদার জঙ্গিবাদী ন। শান্তি। ঠিক না? سأستغفر لك ربي। আব্বু, আঁই আল্লাহ আল্লাহ গরি দে ঘরত্তুন নিয়ারাই দিবান না, ফাত্তর মারিবান না, আঁত্তু আগে তো খোদার গজব আইবো, গজব আইলে ইয়ান আঁত্তু ভালা লাইগতো ন, তোঁয়ার রক্ত দি আঁই দুনিয়া দেখ্যি দি, এতল্লাই তোঁয়ার গুনাহ মাফ চাই যাই। সালাম দে, গুনাহ মাফ চা। إنه كان بي حفيا। আব্বু, অনে মনে গইত্তে লাইগ্গন, ঘরত্তুন নিয়ারাই দিবা, আঁই থাইবার জাগা ফাইতাম ন, ফাত্তর মারিবা, আঁই ডাক্তর ফাইতাম ন। আব্বু, ফলাই ন গইজ্জো, ঘর যিয়ানত অনে থাকন, ইয়ানর মালিক অনে ন, মালিক অইবা অনর উঅরে দিরে, যে আল্লাহ এইল্লা শিরিক গরি জাগা দিত ফারে, আঁর ঠিকানা কি অইবো, অনে চিন্তা ন গইজ্জন, আমি জান দেব, মান দেব, যত লাগে তত দেব, আমি লা ইলাহা ইল্লাল্লাহ ছাড়ব না। ঠিক কিনা? ফোয়া মরি গিয়ে বেহেস্ত ইব্রাহিম। বাফ মরি গিয়ে, আল্লাহ হদ্দে জাহান্নাম। বাফে আল্লাহ বাদে হইয়ে, ও খোদা, আঁর ফোয়া বেহেস্তত গিয়ে, জন্ম দিয়ে দে আঁই, আদর গইজ্জি দে আঁই, বুকুত লই দে আঁই, চুমা দি দে আঁই, গুমর সাফ গইজ্জি দে আঁই, মানুষ গইজ্জি দে আঁই, আঁর ফোয়া ইবা পয়গম্বর, ইবা যদি বেহেস্তত যায়, আঁই ইবার জন্মদাতা মুরব্বি, আঁই মুরব্বি জায়গা জাহান্নামত যাইতাম। আল্লাহ হদ্দে সুন্দর বিচার অইয়ে তোরগান, সুন্দর বিচার। তবে ইবা গেইলে নিজর ইমান দেহাইয়েরে, তোরগান দেহা। হদ্দে আঁরগান নাই দে, ওই আঁর ফোয়ারগান বেচিয়েরে যাইয়ুম দে, আঁর ফোয়া ইবে ফয়গম্বর। আল্লাহ হঅদে, বুড়া ভালা, ছেঁড়া ভালা, বুড়া লাগবো, ছেঁড়া থাকবো। ঠিক কি না? বুড়া ভালা, ছেঁড়া ভালা, বুড়া যারগো, জোয়ানে যারগো গেলে বুড়া বেঁচে গেছে, বুড়া যারগো গেলে বুড়া বেঁচে। আল্লাহ হঅদে, তোরগান দেহা ইমান, হঅদে ফোয়ারগান বেচিয়েরে যাইয়ুম দে, ও সোজা গেল গই জাহান্নামত। বাফ ফোয়া ফয়গাম্বরত্তু ঘিন্না ফায়। নূহ আলাইহিস সালাম ফয়গাম্বর বেহেশত। ফোয়া অইলদে কেনান, ছেঁড়া যারগো জাহান্নাম। ফোয়া হঅদে আঁর বাফরত্তু ঘিন্না যাইয়ুম দে। হঅদে সোজা গেল গই জাহান্নাম। বাফ ফয়গাম্বর, ফোয়াত্তু ঘিন্না ফায়। ফোয়া ফয়গাম্বর, বাফত্তু ঘিন্না ফায়। বউ বেহেশতি আসিয়া, জামাই ফেরাউন্নত্তু ঘিন্না ফায়। ঠিক কি না? লূত আলাইহিস সালাম ফয়গাম্বর বেহেশতি, বউ আছিল যে কাফের, ইদিত্তু ঘিন্না ফায়। জামাইত্তু ঘিন বউ ন ফার, বউত্তু ঘিন জামাই ন ফার, বাফত্তু ঘিন ফোয়া ন ফার, ফোয়ারগান বাফে ন ফার। আঁরা হত হোয়াল ভালা, আঁরে বাজারে ফার গরাইবো, তোর দশায় ওলাই দো না। ঠিক কি না? নিজস্ব দিকে যাইবো। সিজদা করব না গায়রুল্লাহ, সিজদা করব লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। চাইব না কারও কাছে গায়রুল্লাহ, চাইব সর্বদা, চাইব সর্বদা। বাজান, উগ্গা ফোয়া দঅ না। বাজান, আঁরে চেয়ারম্যান গরি দঅ না। বাজান, এক্কান বিল্ডিং গরি দঅ না। বাজান, গাড়ি লইতাম দঅ না। তোর দশাই অইল দে না। বাজানে তোরে বেগ্গিন দিত ফারে, ফোয়া দের, এমপি বানাই দের, বিল্ডিং গরি দের, এনে গাড়ি লই দের, বাজানে তোরে দের, বাজান মইল্য কা? মইল্য না? না মাতো কা? ইবা কি বউত মইজ্জে দে, না মরা ফইজ্জে দে? তোর হায়াত মউতর মালিক কে? মালিক কেউ নয় গায়রুল্লাহ, মালিক সবারই, মালিক সবারই। লা ইলাহা ইল্লাল্লাহ। বাজান মারা গেলে ন যায়। বাজানত্তু বেরাম অইয়্যে, ফইল্যা এলোপ্যাথি খাইয়্যে, ইয়ার বাদে হোমিওপ্যাথি খাইয়্যে, কবিরাজি খাইয়্যে, শেফার দোয়া ফরাইয়্যে, খতম ফরাইয়্যে, সূরা নাম ফরাইয়্যে, তসবিহ তাহলিল ফরাইয়্যে, লন্ডন আমেরিকা গেইয়্যে, টিঁয়া বেগ্গুন খরচ গরি, মরি শেষ অই গেইয়্যে। ঠিক কি না? মরণ নাই হার, পতন নাই হার? কষ্ট লাগে না? আল্লাহ লেইখতে অক্ষর হউয়া? ন মাতর কা? আলিফ, লাম, লাম, হা। ও আল্লাহ, তুঁই তো হনো দিক্কা মুহতাজ নয়, মুখাপেক্ষ নয়। তুঁই আল্লাহ নাম ইয়ান কিল্লাই দিলা? আঁরারে নাম ন দিলে মাইনষে ডাকিবো কি? নিজর ফরিচয় লাই নাম দিয়া বলছি। তুঁই আল্লাহ তো হনো দিক্কা মুহতাজ নয়, তুঁই আল্লাহ নাম্মান দিলা কা? আল্লাহ হঅর, ফন্নাত্তুন ফরিল। আঁর তো আল্লাহ নাম ইয়ান লাগে দে, নাম ইয়ান দি দিন। তোরা আল্লাহ বানাইবার লাই নাম এক্কান লাইবো। নাম ইয়ান আঁর দরকার, তোরার দরকার দি দি। ঠিক কি না? নজর বাঁধো না।